시청해주셔서 감사합니다. 마요네즈 너무 맛있어 달콤한 소리 햄버거가 너무 좋고 너무 맛있어요 너무 맛있어서 잘 먹으면 좋겠어요 면이 너무 좋네요 너무 좋아요 너무 좋아요 너무 좋아요 너무 좋아요 너무 잘 먹으면 좋겠어요 양념장 와우 치즈볼 오징어 너무 맛있어 너무 맛있다 한입에서 꼭 먹어도 맛있을 것 같아요 팽이버섯은 제거해봤어요 달콤한 맛 새콤달콤달콤 닭다리 쫀득쫀득 마요네즈 다음 영상에서 만나요! 시청해주셔서 감사합니다!